이 방송을 그만두지만 저의 목소리라든가 저의 얼굴은 다른 매체를 통해서 부딪히시고 또 한 분 한 분 이름을 다 불러드리고 싶은 함께해주신 매첨자로 고맙습니다. 수고하셨습니다. 울지마요. 응? 그럼 그럼. 시청자들이 많이 우시겠다. 우리 애청자들의 성함을 보면서 참 고마웠구나. 애청자분들은 저 때문에 고마웠다는 말씀을 주시는데 저는 고마웠는데 맨투나 이런 남자의 부모님이라서 제가 좀 더 황당이 된 것 같은 노력을 느끼고 있습니다. 저는 더 좋은 사람으로 이렇게 살도록 하겠습니다. 또 한 분 한 분 이름을 다 불러드리고 싶은 함께해주신 매첨자로 고맙습니다. 여러분 우리에게 행운이 있길 바랍니다. 다름이 연습이 시간 마칩니다. 고맙습니다. 수고하셨습니다. 울지마요. 그럼 그럼. 애청자들이 많이 우시겠다. 또. 글쎄요. 뭐. 마이유는 제가 평생 하게 되겠죠. 너무. 시간이 지나면. 한 분 한 분 이름을 다 불러드리고 싶은 외곽은 우리에게 행운이 있길 바랍니다. 고맙습니다. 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 고맙습니다.